ఏపీని వర్షాలు అతలాకుతలం చేస్తున్నాయి. వాగులు వంకలు పొంగి పొర్లుతున్నాయి. ఎక్కడికక్కడే లోతట్టు ప్రాంతాలు జలమయమయ్యాయి. ముఖ్యంగా చిత్తూరు, నెల్లూరు జిల్లాలలో ప్రజలు తీవ్రమైన ఇబ్బందులను ఎదుర్కొంటున్నారు. ఇళ్లలోకి నీరు రావడంతో తినడానికి, ఉండటానికి కూడా ఇబ్బందులు పడుతున్నారు. అయితే చిత్తూరు జిల్లాలోని తిరుపతి పరిసర ప్రాంతాల్లో భారీ వర్షాలకు అతలాకుతలమైన కొన్ని గ్రామాలను నారా రోహిత్ పరిశీలించారు. ఎన్టీఆర్ ట్రస్ట్ ఆధ్వర్యంలో జరుగుతున్న సహాయ కార్యక్రమాల్లో ఆయన పాల్గొన్నారు. వరద బాధితులతో మాట్లాడి వారి కష్టాలను తెలుసుకున్నారు. వారికి అండగా నిలబడతామని నారా రోహిత్ హామీ ఇచ్చారు. జేసీబీ పెట్టి కొట్టించేస్తాము. దానివల్ల నీకు ఫ్లో అయిపోతుంది, ఇంకా ఘోరమైంది. అన్నా